예, 오늘 2026년도 2월 14일인데요. 오늘 우리가 화진포 있는데 요 해변가에 있는 집 여기에 난로 설치하러 왔습니다. 원래 마지막이지 않을까 싶은데 여기 가자미도 있고 등대도 있고 경치는 좋습니다. 요 집인데 옛날 집이라서 2층에 그 슬라브 집인데 비가 새니까 저렇게 덮어 씌웠다 그러죠. 철판으로 그 기와지붕으로. 그래서 여기 오늘 작업을 합니다. 우리 오늘 공구가 이렇게 많은데요. 굉장히 많은 공구들이 동원돼. 집은 전에부터 사놨는데 이번에 퇴임하면 여기 와서 이제 기가하실 거라고 난로를 저 자리에 놔달라고 말씀하셨고, 요 소파가 있는데요. 소파에서 이래 뷰를 보면은 전체적인 뷰라든지 이런 것 때문에 저 난로를 저기에 해줄 거를 저하고 약속을 했고요. 그래서 오늘 먼저 이렇게 구멍이 이렇게 먼저 뚫어 놨습니다. 그래서 2층에 한번 올라가 보겠습니다. 구멍을 이렇게 뚫은 것입니다. 난로가 보이죠? 여기에 우리가 먼저 이렇게 타공을 해 놨습니다. 이제 지붕 위에 올라가서 작업을 할 건데요. 이제 이렇게 난로 안장을 했습니다. 이렇게 수전이 이렇게 올라왔습니다. 구멍이 나왔습니다. 1차적으로 여기에 작업을 마쳤습니다. 바다가 훤히 보이는 지붕입니다. 바이킹족들도 타고 다니고, 옆에 교회도 보이고요.